日本时间今天清晨5:59，一场7.4级强震，地牛翻身，震醒整个日本。这场位于福岛岸外、震源深度只有10公里的极浅层地震，就连东京也有震感。气象厅随即发布海啸警报，并一度扩大警报范围，同时警告海上可能出现3米巨浪，渔船迅速寻找庇护点。气象厅证实，震后90分钟，包括311重灾区在内的5个县都发生海啸现象，部分地区海啸更是高达1.4米。而专家警告，这场地震只是开端。今後の地震活動についてですけれども、まだ津波警報注意報発表中ですので、まず現在の津波に備えていただくのが一番なんですけれども、今後の見通しとしましては、今後1週間程度はまだ同規模の地震に注意。ということで最大震度5弱の地震。强震来袭，福岛第二核电站的核废料冷却系统一度受到干扰，暂停运作，但系统随后已经重启，而日本其他核电站也没有发生问题。北方强震再次引起311地震核灾梦魇，日本官房长官菅义伟随后证实，海啸警报已经降级，但威胁依然存在。先ほど宮城県、福島県の津波警報が解除され、現在は岩手県から茨城県にかけて津波注意報が発令している状況であります。現時点において報告ありません。で、怪我人も軽傷者2名ということだけです。这起地震导致部分工厂暂停运作，新干线和部分铁道运输也短暂停驶。岩手县一个石油化学工厂也传出火警，但情况已经受到控制。另外还有一名妇女被地震震落的碗盘割伤。